唔知大家去过呢个全港唯一嘅环水道，仲要靠人力嚟操作嘅吓。咁而家见到呢度呢个闪滴个地方咧，呢个缺口啦，嗰度就系个环水道啦，亦都系呢个南新围嘅位置啦。咁呢个环水道咧，其实只需要一分钟嘅船程嘅啫。咁去完呢个南环水道之后咧，大家可以行一行呢个南新围。咁呢个婚纱桥啊，同埋啲鱼塘嘅景色，咁同埋好多啲候鸟啊嘅地方嘅吓，咁好多电影嘅拍摄嘅场地都喺呢度取景嘅吓，咁大家可以揾下，你揾到几多地方喺呢个电影嘅拍摄嘅场地。好啦，喺呢个元朗站嘅 G2 出口落咗楼梯之后向右行，跟呢个元朗旧墟路行，再向呢个山背路行，大约行15分钟就到达呢个环水道。咁过咗环水道之后咧，我哋继续向左手边行，行去呢个婚纱桥，再行去呢个大草地。跟住再沿呢一个锦田河一路行，咁就环绕呢个南新围一圈，咁啊出翻呢一个元朗站。元朗站嘅之二出口即系都东头村嗰边，我哋过咗天桥，跟住落楼梯，跟住向呢个右手边行，行去呢个元朗旧墟，再跟呢个山背路行，咁就会见到呢、华往呢个环水道嘅地方。咁我哋大概行15分钟就到达呢个环水道。跟呢个元朗旧墟路行，咁啊，呢度转入三背路啦。咁前面左手边有个牌写住呢个全港唯一嘅环水道吓，咁我哋跟呢度行入去啦。行呢度上边又得，行下边又得，行几分钟就到呢个环水道。咁我哋可以坐啲咁嘅街渡过对面吓，对个面都其实都系几廿秒嘅钟嘅时间过到去噶啦。咁啊，船费系8蚊。
在南生围横水道是全港唯一的街道，更是以人力操作，船程不到一分钟即可穿越到对岸，是南生围最独特的交通方式。搭完横水道后，你可以一边欣赏南生围的湿地景色，包括著名的婚纱桥和祠堂风景。但强烈建议若在假期造访南生围，切勿开车，尽量步行或搭乘公共交通，因为节日时这类交通非常繁忙。咁啊，如果冇船行咧，啲水好静咧，可以睇到啲树嘅倒影啊，咁好似呢、這个天空之镜咁。咁我而家坐船过去，一上到去咧就系呢、這个南生围噶啦。咁上边有几个士多嘅，咁大家都可以食啲嘢啊，或者食碗豆腐花。风吹过湖边小路，又乱那散着熟悉的老歌旋律，轻轻勾起回忆。木板房里的油灯昏内摇曳的光，母亲轻声哼着，爸爸在旁轻敲桌。时光如烟，匆匆流连，我们的青春在老歌里轮回，再听一次满是的温暖，那旧日情怀永久难忘。老街角的茶馆，发破的笑脸，人来人往不变，热闹依旧在心间。那时候的简单快乐不需要多言，一起走过的街头是最美的画面。时光如烟，匆匆流连，青春在老歌里轮回，再听一次满是的温暖，那旧日情怀永久难忘。街角抖音匆匆流连，我们的青春在老歌里轮回，再听一次满是温暖，那旧日情怀永久难忘。
沉默，回忆漂浮在这夜空里，点点滴滴诉说无尽话。感谢观看，记得订阅香港背包，有新视频第一时间通知大家。